ಸುಹಾಸಿನಿ ಸುಮಧುರ ಭಾಷಿಣಿ ಸುಖದಾಂ ವರದಾಂ ಮಾತರಂ ವಂದೇ ಮಾತರಂ ವಂದೇ ಮಾತರಂ. ಆನ್ ದ ಸ್ಟೇಜ್ ಅಂದ್ರೆ ಗಟ್ಟಿಗಾ ಚಪ್ಪಟ್ಲು ಕೊಡಂಡಿ. ವಂಡರ್ಫುಲ್. I request the class girls to give the flower bouquet to our director, sir. మండపేట మండలంలో ఒక గొప్ప ఇండస్ట్రియలిస్ట్గా పేరు ప్రఖ్యాతలు సాధించి వారి యొక్క మేధస్సుతో వ్యాపార రంగంలో తనకంటూ ఒక గొప్ప గుర్తింపును తెచ్చుకుని వ్యాపార రంగంలోనే కాకుండా ప్రజాసేవలో సైతం వారి యొక్క మార్కుని చూపించి మండపేట మున్సిపల్ చైర్పర్సన్గా సేవలు అందించి ఎల్లప్పుడూ పట్టణ ప్రజలకు సేవలు అందిస్తూ ఈనాటికి ఎవరైనా సహాయం కావాలంటే నేనున్నానంటూ ఎదురుకొచ్చి ఉండేటటువంటి ఈరోజు ఈ కార్యక్రమానికి విచ్చేసినటువంటి విశిష్ట అతిథి అయినటువంటి శ్రీ చుండ్రు శ్రీవర ప్రకాష్ గారిని వేదికను అలంకరించవలసిందిగా సగర్వంగా ఆహ్వానిస్తాం. మీ అందరి కరతాల ధ్వనులతో కరతాళాలను చప్పట్లు గట్టిగా చప్పట్లతో సార్ని స్టేజ్ మీదకి ఇన్వైట్ చేస్తారని కోరుకుంటున్నాం. ఐ రిక్వెస్ట్ ద క్లాస్ గర్ల్స్ టు గివ్ ఆఫ్ లవ్ ఓకే టు అవర్ బిలవ్డ్ గెస్ట్. థ్యాంక్ యూ సో మచ్ సార్. యాక్చువల్గా ఈనాటి ఈ కార్యక్రమానికి చీఫ్ గెస్ట్గా మనకి ఇన్వైట్ చేసినటువంటి మన మండపేట ఎమ్మెల్యే అయినటువంటి శ్రీ వేగుల జోగేశ్వరరావు గారు కొన్ని అర్జెంట్ వర్క్ వల్ల కాసేపు ఆలస్యంగా రాబోతున్నారు. ఈలోపు ప్రోగ్రామ్ డిలే అవ్వకుండా ఉండడానికి మనం ఈ కార్యక్రమాన్ని కొనసాగించబోతున్నాము. చప్పట్లకే బాగా ఎంజాయ్ చేశాను. అండ్ ఫస్ట్ ప్రైజ్ గోస్ టు రిషిక వాసన్ శెట్టి. And second prize goes to Tanisha Veera. And LKG section 2, Benny Sri Akshaya D. Benny Sri Akshaya. And Jashvika. Ashvika. And from LKG section 3, Rekha Sri and Jahnavi Sri Gautami CH. And from UKG section 1, Chiruharika N and Trilok Sri Sai Raidu. And UKG section 2, Lekya Sri Durga Padmini and Divya Sri K. And UKG Section 3, Bala Aditya K and Nitya Sri Lakshmi P. And from Grade 1, Alpha Harshavira goes first prize and the second prize goes to Kartik D. And the Gamma of Grade 1, Lakshmi Satvika, and second one goes to Mahita. And Omega of Grade 1, first one goes to Charan Raj, and second one goes to Akshit Paul. And the pillar like gifts such an ananda parthnara leda mesmerized me with chapal got a much better than a garden outlet. Conjure gut to cook 5 minutes. Adi meek kuda manchidi. So let's encourage our kids with a big round of applause. Gattika. And here comes Grade 2 Alpha Kritika Chowdhury and Mahalakshmi K. And Grade 2 Gamma Moksha P and Sanvi Shri. And Grade 3 Alpha Chandrika T and Arshini G. And Grade 3 Gamma, first one goes to Sri Adya and second one goes to Jaivardhan. And Grade 3 Omega, and it goes to first Sharon Roja
And second one goes to Vekshita K. And the grade 4 alpha, the first one goes to Geetika N. And second goes to Leela Manoho. దయచేసి అందరూ గట్టిగా మీ చప్పట్లతో చిన్నారుల్ని ఎంకరేజ్ చేస్తారని మరీ మరీ కోరుకుంటున్నా. అండ్ గ్రేట్ 4 ఆల్ఫా గీతికా అండ్ అండ్ సెకండ్ గోస్ టు లీలా మనోహర్. గ్రేట్ 4 గామా అండ్ ద ఫస్ట్ వన్ గోస్ టు Hitendra Girikarthik and the second goes to Rudra Hasini. And the fourth Omega, the first one goes to Vidya Lakshmi K and second goes to Divya T. I request all the parents to give a big round of applause for our kids. And grade 4 pi section, and first one goes to Nikhil and the second goes to Navya Shankari T. And grade 5 alpha goes to grade 5 alpha, first one goes to Pujita Medisetti and second goes to Sandeep G. And grade 5 gamma, first prize winners, Prem Joel, and second goes to Kirti Sri Lekhya. Grade 5 omega, the first one goes to Shohit Veera Sashido, and the second goes to Jnana Sai Kaushik. And here comes high school students of class 6, alpha, first one goes to Heramba Hemanvita N and second one goes to Lakshmi Brahmarapriya. And the 6 gamma, the first one goes to Likita A and second goes to Amruta P. And 6 omega, first one goes to Venkata Satyakarthik D and the second goes to Mohan Sri Surya Teja P. Marokkasari okkasari chinnarlandar kosam wholesale ga gattiga chappatlu kodtarani aashisthunnam. Thank you so much adiganantne chappatlu kottinanduku. And here comes class 7 section alpha, first one goes to Lalita Surekha CH and second goes to Jnaneshwari M. And the 7th gamma, the first one goes to Rudra Prasanna M and the second goes to Rupavati J. 7th omega, and the first one goes to Mohan Krishna Vamsi and the second goes to Pavani P. And here comes grade 8 students of alpha section, the first of academic excellence goes to Sai Surya Chandra Mohan D and Hema Sai Lakshmi Sirisha S. And 8 gamma, first one goes to Ashrita CH and the second goes to Bala Harsha P. And 8 grade omega section, and first one goes to Naga Lakshmi Bhavya Hasini V and second goes to Sandhya Parsi. And here comes class 9 alpha, and the first place goes to Seshasri D and second goes to Lokesh Aram. And 9th gamma, first place goes to Satya Navadeep
And the second place goes to Shravanti A. And ninth Omega, first place goes to Sashi Tejasvi D. And second place goes to Sivasurya Charan D. Jaya Reshma P. And last but not least, 10th Alpha. First place goes to Sahitya Sri and second place goes to Sivasurya Charan D. And here we have our students who have been excel in handwriting and attendance from LKG. It goes to Veera Venkata Satish and UKG Dakshayeshwari D and grade 1 Deekshita Srija and grade 2 B. Chaitanya Kumar, grade 3 Tanushri and grade 4 Mokshita Priya, grade 5 Danush Godavarti and Bala Venkata Kumar and grade 6 Kartika S and grade 7 Danushyasri Vasam Seti, grade 8 Vijayalakshmi S, grade 9 Anirudh Sripada and grade 10 Rahul Y. And here comes previous year's Kausik G, who scored 588 out of 600. Give a big round of applause. And Inter, out of 470 with a 464 state rank, M. Raghavendra. Please give a big round of applause. And here comes Putta Vishnuvardhan with a score of 463. And T. Amrita Sai Sri Chandrika with a score of 463 out of 470. And here comes A. Mohan Chandra with a score of 463. And here comes Sheikh Rupina with a score of 462. And here comes Namala Jagapati Ramarao with a score of 462. And Chituri Sri Lalita with a score of 461. And Ashishwar with a score of G. Monisha with a score of 461. And here comes C.H. Sriram with a score of 460. And P. Kusuma Kranti Durga Bhavani with a score of 460. Last but not least, N. Jayateja with a score of 460 out of 470. 470 మార్కులు గాను 460 పై చెలుగు తెచ్చుకున్నటువంటి చిన్నారులందరికీ అసలు మీకు చప్పట్లు ఎందుకు కొట్టబుద్ధేయట్లేదు నాకు ఇప్పటికీ అర్థం కావట్లేదు. గట్టిగా ఒకసారి మన పిల్లలందరికీ థ్యాంక్ యూ సో మచ్ అండ్ విష్ యూ ఆల్ ద బెస్ట్ వియర్. అండ్ నెక్స్ట్ ఇయర్ కూడా ఇంతకంటే అద్భుతమైనటువంటి ర్యాంకులతో మీరు ఇదే ప్రదర్శిస్తారని చెప్పి కోరుకుంటూ ఇప్పటి వరకు మనం అకాడమిక్ ఎక్సలెన్స్ హ్యాండ్ రైటింగ్ అండ్ అటెండెన్స్ అండ్ అర్లియర్ బిహేవియర్ అండ్ క్యారెక్టర్ ఒలింపియాడ్ విన్నర్స్ వీటన్నిటిని చూసుకున్నాం. దానితో పాటుగా ప్రీవియస్ ఇయర్ స్కూల్ అండ్ కాలేజ్ టాపర్స్ని కూడా మా చిన్నారులందరికీ అందరి కోసం మరొకసారి గట్టిగా మీ యొక్క కరతాల ధ్వనులతో వారిని ఎంకరేజ్ చేస్తారని కోరుకుంటూ గట్టి ఫౌండేషన్ మన ఎంపీఎస్ ద్వారా ఇవ్వడం అనేది జరిగింది. ఈ ఫౌండేషన్ ఇచ్చే క్రమంలో ప్రతి విషయాన్ని ఒక పర్ఫెక్ట్ అకాడమిక్ ప్లానింగ్తో దగ్గరుండి చూసుకుంటూ ఓన్లీ అకాడమిక్సే కాకుండా పిల్లలు కష్టం వచ్చినా నష్టం వచ్చినా ప్రతి స్టూడెంట్ని మోటివేట్ చేస్తూ వాళ్ళలో ఒక కొత్త ఉత్సాహాన్ని స్ఫూర్తిని నింపుతూ మమ్మల్ని అందరినీ కూడా ఇంత అద్భుతంగా డ్రైవ్ చేస్తున్నటువంటి మా యొక్క లీడర్, మా యొక్క టార్చ్ బ్యారర్ అని చెప్పచ్చు, ఏం చెప్పినా తక్కువే, ఆ డైరెక్టర్ అండ్ కరెస్పాండెంట్ చిన్న సార్ని పేరెంట్స్ అండ్ స్టూడెంట్స్ ఉద్దేశించి మాట్లాడవలసిందిగా కోరుతున్నాం. వి రిక్వెస్ట్ ఆల్ ఆఫ్ అవర్ పీపుల్ ప్లీజ్ గివ్ అ బిగ్ రౌండ్ ఆఫ్ అప్లాజ్ టు ఇన్వైట్ అవర్ డైరెక్టర్ సార్ టు గివ్ అ ఫ్యూ వర్డ్స్ ఆఫ్ స్పీచ్. సార్ సార్ ఒక యాన్యువల్ రిపోర్ట్ని అద్భుతంగా మీ అందరికీ తెలియపరచడం కోసం మా ఎంపీఎస్ స్కూల్ ప్రిన్సిపల్ అయినటువంటి గణేష్ గారు ఇక మరి కాసేపట్లో I request Sir Ganesha to be on the stage and deliver the annual report of 2023 and 24.
Thank you, sir. A very good evening to everyone, especially the parents, the guests. Thank you all for being here with your valuable presence. My heartfelt, extend my warm welcome to esteemed guests on the dais. Today is our chief guest, beloved Sri Chunduri Sri Varaprakash sir, and we are really grateful for their presence tonight. I would like to thank you all for responding to our invitation and gracing this wonderful occasion. I have great pleasure in presenting to you the annual day report. This year has been a very eventful one for us. We have made great efforts to transform ourselves completely into the success in most of our endeavors. Apart from preparing the children to qualify for purely academic demands, special efforts being made continuously to enable them face the challenges of this competitive world. It's a matter of great importance to us that students who pass out from our school should carry forward the values they have inherited, excel in whatever they do, and be role models in the society. We proudly announce that more than 20 students were awarded golden medals for excellence in IIT Olympiad. Our students brought glory to our institution by winning 46 gold medals in drawing competition conducted at Mandapeta by Sri Satya Drawing Academy. Every year, students of our college get NIT seats and JEE mains, as well as 11 students from intermediate scored 460 out of 470 in IPE. Every three members of intermediate students, one got 400 plus marks, which reveals the legacy of our MPS. It's quite usual to MPS to get JEE and MCET ranks easily, and six of our children got selected for NIT. It's a matter of great pride for us to announce that 26 of our students represent National Olympiad Program nationwide. Excellence in education and fostering the love of learning is motto and hallmark of MPS. Today we have gathered here to acknowledge the success achieved by the sheer hard work and perseverance of our students under the expert guidance of their respective mentors. I feel elated to share that the students of Class 10 who appeared for secondary school examination held by State Board for the year 2022 and 23 passed with flying colors. Many scored first class grading, with 70% students getting 90% and above. The quality of our school life determines its activities. Our students were given the opportunity to participate in All India Talent Examination in Mathematics, Science, and English in different streams. Many students have reached the state and national level in these examinations. Special efforts on discipline and hardworking, along with individual care and motherly teaching, impact our children a lot. We also incorporate morals, ethics, dressing sense, and hygiene as well. What not, MPS strives hard for the overall development of each individual. MPS holds classical dance, karate, chess, and drawing classes, as well as co-curricular activities. Our school torch bearers were officially sworn in a very impressive investor ceremony. The school cabinet was led by our head boy, Charan, and head girl, Deepika from Class 10. The ceremony began with the guard of honor for the chief guest, Sri J. Hanumanth Rao Garu, Station Fire Officer, Mandapeta, followed by a colorful march past. The office bearers were briefed about their responsibilities by our beloved director, sir. The school has always been taking initiatives to get the best talents in the sports arena. We have consolidated sports activities such as kabaddi, volleyball, khokho for children. The sports program helps us in identifying talent in particular sports and give more exposure to the students, and science fair will be held on this February 28th. All work and no play makes Jack a dull boy. Abhinandan sir ani korukuntunnam. And ee naati ee karyakramaniki mukhya atithi ainatvanti gata moodu dashabdaluga ప్రజా సేవలోనే తన జీవి నియోజకవర్గానికి తమ సేవలను అందిస్తూ మూడుసార్లు ఎమ్మెల్యేగా ప్రజానాయకుడిగా సమగ్రంగా వ్యాపారాలను నిర్వహిస్తూ ఎంతోమందికి ఉపాధి కల్పించే గొప్ప ఇండస్ట్రియలిస్ట్గా తన సాయశక్తిలా తన నియోజకవర్గానికి సేవలు అందించేటటువంటి వ్యక్తి ఈనాటి ఈ కార్యక్రమానికి
ముఖ్య అతిథిగా విచ్చేసినటువంటి శ్రీ వేగుల జోగేశ్వరరావు గారు ఆర్ ఎమ్మెల్యే గారిని వేదిక మీదకు సగర్వంగా ఆహ్వానిస్తున్నాం. మీ అందరి కరతాళ ధ్వనులతో మన చీఫ్ గెస్ట్ని గట్టిగా అందు ప్లీజ్ గివ్ అ బిగ్ రౌండ్ ఆఫ్ అప్లాస్ అండ్ ఇన్వైట్ అవర్ చీఫ్ గెస్ట్. ఐ రిక్వెస్ట్ ద క్లాస్ గర్ల్స్ టు గివ్ అవే ద ఫ్లా బొకే టు అవర్ చీఫ్ గెస్ట్. థ్యాంక్ యూ సో మచ్ సార్, థ్యాంక్ యూ ఫర్ ఆనరింగ్ అస్ విత్ యువర్ ప్రెసెన్స్. To continue with the program, and I request our beloved director, our correspondent, Chinna sir, to give a few words of speech addressing all the staff, parents, and everyone. Sir. Good evening, one and all. వేదికపై ఆసీనులైన ముఖ్య అతిథి గౌరవ శాసనసభ్యులు శ్రీ వేగుల జోగేశ్వరరావు గారికి, విశిష్ట అతిథి శ్రీ చుండు శ్రీవారి ప్రకాష్ గారికి, ఎంపీఎస్ విద్యా సంస్థలపై అపారమైన నమ్మకం ఉంచి విద్యార్థుల యొక్క భవిష్యత్తుని మా భుజస్కంధాలపై బాధ్యతను అప్పచెప్పిన ఆత్మీయ తల్లిదండ్రులకు నిరంతరం కార్యదీక్షతో, సంకల్పంతో, సేవలతో ఎంపీఎస్ విద్యా సంస్థల అన్ని విజయాలలో భాగస్వాములైన అధ్యాపకేతర సిబ్బందికి, ఎంపీఎస్ విద్యా సంస్థల నిరంతర పురోభివృద్ధికి తమ అమూల్య సలహాలను, సహాయాలను అందజేస్తున్న హితులకి, సన్నిహితులకు, స్నేహితులకు ప్రత్యక్షంగా, పరోక్షంగా సంతోషంలో, కష్టంలో పాలు పంచుకున్న శ్రేయోభిలాషులకు, పాత్రికేయ మిత్రులకు అందరికీ సాదర స్వాగత నమస్సుమాంజలతో ఈ 24వ వార్షికోత్సవానికి స్వాగతం పలుకుతున్నాను. జన్మనిచ్చిన తల్లిదండ్రులు మరియు విద్య నేర్పిన గురువులు ప్రసాదించిన సంస్కారంతో విద్య యొక్క ప్రాథమిక మూలాలను అవగతం చేసుకుని మెండపేట మరియు చుట్టుప్రక్కల గ్రామాల్లోని విద్యార్థులకు తక్కువ శ్రమ మరియు ఖర్చుతో అత్యుత్తమ విద్యను అందించే లక్ష్యంతో ఎంపీఎస్ విద్యా సంస్థలు ప్రారంభం చేసిన విషయం మీకు అందరికీ విశదమే. ఎంచుకున్న మార్గంలో నిబద్ధతతో, నిష్ఠతో, నీతి నియమాల అనుసరణతో నిరంతరంగా సాగిపోవడం వలన కాల ప్రవాహం చాలా కష్టాలను, నష్టాలను తెచ్చిపెట్టిన వాటిని అన్నింటినీ తట్టుకుంటూ, సరిచేసుకుంటూ విద్యార్థుల బంగారు భవిష్యత్తు నిర్మాణం, తద్వారా ఆరోగ్యకరమైన సమాజ నిర్మతిని దృష్టిలో ఉంచుకుని పెద్దల ఆశీస్సులతో, మీ అందరి అండదండలతో మెండపేట చుట్టుప్రక్కల గ్రామాల్లో ఉన్న ఇతర విద్యా సంస్థల కంటే మెరుగైన ఫలితాలు సాధిస్తూ విజయ పదాన సాగుతున్నాం. ఈ మధ్య కాలంలో మన విద్యా సంస్థల ప్రతిష్టను, ప్రాభవాన్ని దిగజార్చేందుకు కొన్ని రాజకీయ అసాంఘిక శక్తులు ప్రయత్నం చేయడం, కొద్ది రోజుల పాటు జరిగిన విపరీత సంఘటనల వలన విద్యార్థుల భవిష్యత్తు గురించి ఆందోళన చెంది మనం అందరం మానసిక సంఘర్షణకు లోను కావడం తాత్కాలికమే అయినా దురదృష్టకరం. ప్రపంచానికి అఖండంగా వెలుగు ప్రసాదించే సూర్యుడికి సైతం గ్రహణం బాధ తప్పని విధంగా మనందరికీ కొంతకాలం వేదన తప్పలేదు. అయితే ఇలాంటి ఆపత్కాలంలో ఆత్మస్థైర్యాన్ని కోల్పోకుండా గుండె నింపడంతో ముందుకు సాగడానికి, న్యాయ పోరాటం చేయడానికి మీ అందరి ఆదరణ, అభిమానం మరియు వెన్నుదన్నుగా నిలిచిన విధానం, ఆత్మీయ స్పర్శ నన్ను నా లక్ష్యం నుంచి దూరం కాకుండా మరింత ప్రభావవంతంగా పనిచేయడానికి ఉత్తేజితం చేశాయని అనడంలో ఎలాంటి అతిశయోక్తి లేదు. ధర్మోరక్షిత రక్షిత అన్న ఆర్యోక్తి నిజమే. నేను ఇన్నాళ్ళు ఏ ధర్మాన్ని, నియమాన్ని, నిజాయితీని నమ్ముకుని నడుస్తున్నానో అవన్నీ నాయదేవత ఆశీర్వచన రూపంలో నన్ను, మన విద్యా సంస్థలని, అందులోని విద్యార్థుల భవిష్యత్తుని మీ అందరి
అందరి కలలను రక్షించాయి. ఇంతటి విషమ పరిస్థితుల్లో న్యాయం కోసం ధర్మం కోసం నిలబడి అన్యాయానికి అక్రమానికి చట్టం చుట్టమై మిమ్మల్ని బెదిరించినా కూడా వెరవక మన విద్యా సంస్థలు తిరిగి సరైన మార్గంలో నడవడానికి మీ అందరూ చూపించిన ఆదరణ, అభిమానం అమూల్యం, అసాధారణం. నా నేతృత్వంలో మీ పిల్లల భవిష్యత్తు సక్రమంగా నిర్మించబడుతుందనే మీ నమ్మకానికి శిరస్సు వంచి నమస్కరిస్తున్నాను. మేము ఏ లక్ష్యంతో అయితే ఈ విద్యా సంస్థను స్థాపించామో నడుపుతున్నామో దాన్ని ఎప్పుడూ విస్మరించకుండా మరింత బాధ్యతతో మన విద్యా సంస్థల్లో విద్యనభ్యసిస్తున్న విద్యార్థులందరి భావి జీవితానికి అవసరమైన ప్రతి అంశాన్ని దృష్టిలో ఉంచుకుని మీ అందరి సహాయ సహకారాలతో ముందుకు సాగగలమని మీ నాపై ఉంచిన నమ్మకాన్ని పూర్తిగా సఫలీకృతం చేస్తానని పునరుద్ఘాటిస్తున్నాను. అనూహ్య పరిణామాల నేపథ్యంలో అనుకోని సంఘటనల సహకారంలో మీరు చూపిన తెగువ సాహసం మాకు ఇక మీద ఎదురయ్యే ఘటనలను ఎదుర్కోవడానికి ఉత్ప్రేరకాలుగా నిలుస్తాయి, మరింత బలాన్ని ఇస్తాయి. నన్ను ఇంతగా అభిమానించి అందించిన మీకు నా విధిగా కృతజ్ఞతాపూర్వక నమస్సుమానాలు సమర్పిస్తున్నాను. అందుకే నా మనసులోని ఆలోచనలన్నింటినీ ఈ మొదటి క్షణంలో మీ ముందు ఉంచుతున్నాను. గత 4 సంవత్సరాల నుండి 10వ తరగతి నుండి మండల్ ఫస్ట్ అండ్ టౌన్ ఫస్ట్, ఇంటర్మీడియట్ నుండి స్టేట్ 2nd, 3rd, 4th లాంటి ర్యాంకులు, జేఈ నందు టౌన్ ఫస్ట్ మరియు IIIT మరియు NIT నందు ప్రతి సంవత్సరం సీట్లు సాధిస్తున్నామంటే విద్యార్థుల కృషి, అధ్యాపకుల పట్టుదల, తల్లిదండ్రుల ప్రోత్సాహానికి ఎల్లప్పుడూ కృతజ్ఞత ఉంటారని తెలియజేసుకుంటూ మన విద్యా సంస్థల అభివృద్ధికి మీ అందరి అభిమానం, ఆదరణ, సహకారం ఎప్పటికీ ఇలాగే దోహదం చేస్తూ ఉండాలని ఆశిస్తూ వినమ్రతతో సెలవు తీసుకుంటూ జై హింద్. హలో సార్, నిజంగా ఎంపీఎస్ టఫ్ టైమ్స్లో ఉన్నప్పుడు మా వెనక నిలబడిన పేరెంట్స్ అందరికీ మరొక్కసారి హృదయపూర్వకంగా మీ అందరికీ థ్యాంక్స్ చెప్తున్నాం. థ్యాంక్ యూ సో మచ్ విత్ అ బిగ్ హార్ట్ టు ఈచ్ అండ్ ఎవ్రీ వన్ హూ స్టాండ్ విత్ అస్ ఇన్ అ టఫ్ టైమ్స్. ఇక ఈనాటి కార్యక్రమంలో ఇక్కడ విచ్చేసినటువంటి తల్లిదండ్రులను, విద్యార్థులను, అదేవిధంగా ఈనాటి గెస్ట్ ఆఫ్ ఆనర్ అయినటువంటి విశిష్ట అతిథి అయినటువంటి శ్రీ చుండ్రు శ్రీవర ప్రకాష్ గారిని ఒక 2 నిమిషాలు మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. And I request all of you to please give a big round of applause. ఈ రోజున మన మండ్రపేట పబ్లిక్ స్కూల్ అండ్ జూనియర్ కాలేజీ 24వ వార్షికోత్సవానికి మన ముఖ్య అతిథిగా వచ్చేసినటువంటి మన గౌరవ ఎమ్మెల్యే వేగుల జోసిరావుకి, అలాగే మన స్కూల్ కరస్పాండెంట్ చెన్నారావుకి, ఈ కార్యక్రమం వచ్చేసిన తల్లిదండ్రులందరికీ, అలాగే ప్రింటర్ నెలరాని మీడియా వారికి కూడా నా హృదయపూర్వక నమస్కారాలు తెలియజేసుకుంటున్నాను. అలాగే విద్యార్థిని విద్యార్థులకు నా ఆశీస్సులు. ఇంచుమించు గత 24 సంవత్సరాలుగా మన మండపడ పబ్లిక్ స్కూల్ ఏ కార్యక్రమం చేపట్టినా సరే మన మండపడ పట్టణంలో అన్ని స్కూల్స్కు ధీటుగా ఒక యాన్యువల్ ప్రోగ్రామ్ కానివ్వండి, అలాగే శంకరా సంబరాలు కానివ్వండి, ఉగాది ఉత్సవాలు కానివ్వండి, అంటే మన సాంప్రదాయాన్ని, తెలుగు సంస్కృతిని ఉట్టుపడేలాగా ప్రతి కార్యక్రమం నిర్వహించండి. మన మేనేజ్మెంట్ వారికి అలాగే అధ్యాపకులందరికీ కూడా ప్రత్యేకంగా ధన్యవాదాలు తెలియజేసుకుంటూ, అదే రకంగా మొన్న జరిగినటువంటి మన స్కూల్ ఇన్సిడెంట్ మీ అందరికీ తెలిసిందే. ముఖ్యంగా మన విద్యార్థులకు, తల్లిదండ్రులందరికీ కూడా ప్రత్యేకంగా ధన్యవాదాలు చేస్తున్నాం. ఎందుకంటే కొన్ని దుష్టచేతుల చేతిలోంచి మన పిల్లల భవిష్యత్తు కాపాడుకోవడానికి మీ ఉంత సహకారంగా చాలా ముందుండి నడిపించారు. దాన్ని ప్రత్యేకంగా మన తల్లిదండ్రులందరికీ కూడా ప్రత్యేకంగా నేను ధన్యవాదాలు తెలియజేసుకుంటూ, ఎందుకంటే గతంలో ఎప్పుడు లేనిది అటువంటి సంస్కృతి మన పెట్ట తీసుకొస్తున్న దాన్ని మీరందరూ కలిసికట్టుగా మన మేనేజ్మెంట్కి, స్టాఫ్ అందరికీ సహకరిస్తూ, అలాగే స్టాఫ్ ఎవరైతే ఉన్నారో వాళ్ళు కూడా ఒక మాట మీద ఉండి విద్యార్థులకు భవిష్యత్తుని ముందు తీసుకెళ్తున్నందుకు నేను ప్రత్యేకంగా ధన్యవాదాలు తెలియజేసుకుంటూ సెలవు తీసుకుంటున్నాను. థ్యాంక్ యూ సో మచ్ సార్. అండ్ నౌ ఈనాటి ఈ కార్యక్రమానికి
ముఖ్య అతిథిగా విచ్చేసినటువంటి గత 3 దశాబ్దాలుగా మన ఈ మండపేట నియోజకవర్గాన్ని ఎమ్మెల్యేగా ఉన్నటువంటి శ్రీ వేగుల జోగేశ్వరరావు గారిని మా ఎంపీఎస్ కుటుంబాన్ని ఉద్దేశిస్తూ ఒక 4 నిమిషాలు స్పీచ్ మాట్లాడగలుగుతా కోరుతున్నాం. I request everybody to please give a big round of applause. అందరికీ నమస్కారం. నా గొంతు పోయింది, మరి మీకు అర్థమైతే అర్థం చేసుకోండి అని చెప్పి సవనీయంగా నమస్కరిస్తూ కోరుకుంటా ఉన్నాను. నిన్న మొన్న తిరుపతిలో మరి కొంచెం చలికి గొంతు పోయినందుకు క్షమించాలని చెప్పి కోరుకుంటూ ముందుగా ఈ వేదిక మీద ఉన్న పెద్దలకి, ఈ కార్యక్రమానికి చేసినటువంటి విద్యార్థిని విద్యార్థుల తల్లిదండ్రులకి, పాత్రికేయులకు, మండపేట పబ్లిక్ స్కూల్ స్టాఫ్కి, లెక్చరర్స్కి, టీచర్స్కి, అందరికీ కూడా నా యొక్క నమస్కారాలు తెలియజేసుకుంటా ఉన్నాను. విద్యార్థిని విద్యార్థులకు నా ఆశీస్సులు. విద్యార్థిని విద్యార్థుల యొక్క భవిష్యత్తుని తీర్చిదిద్దడంలో మన మండపేట నియోజకవర్గంలోనే ప్రప్రథమ స్కూలు లేదా కాలేజీ ఏదని అనుకుంటే మండపేట పబ్లిక్ స్కూల్. మనకి మన 5 వేళ్ళు సమానంగా లేవు. ఒకే కడుపును పుట్టినటువంటి పిల్లలకే చిన్న చిన్న ఇబ్బందులు లేదా ఏమన్నా చిన్న చిన్న డిస్ప్యూట్లు రావడం చాలా సహజం. మరి దాన్ని అవకాశంగా తీసుకొని మరి నాకేమిస్తావు లేదా నీ కాళ్ళకి తీ స్కూల్ మూయించేస్తానని చెప్పి కొన్ని దుష్ట శక్తులు మరి ఈ యొక్క ఇన్స్టిట్యూట్లోకి ప్రవేశిస్తే దాన్ని సమర్థవంతంగా ఎదుర్కొన్నటువంటి విద్యార్థిని విద్యార్థుల యొక్క తల్లిదండ్రులందరినీ మనసారా అభినందిస్తూ ఉన్నాను. ఇదే స్ఫూర్తిని ఎక్కడ అన్యాయం జరిగినా అందరూ కలిసికట్టుగా పోరాడాలని చెప్పి సవనీయంగా కోరుకుంటూ మరి నా గొంతు పోలేదు కాబట్టి మరి ఇక్కడితో నన్ను మరి అందరికీ మరొకసారి నాకు ధన్యవాదాలు తెలియజేసుకుంటూ థ్యాంక్ యూ అన్న. థ్యాంక్ యూ సార్. ఇందాక ఒక చిన్న విషయం చెప్పడం మర్చిపోయాను. ముఖ్యంగా ఏంటంటే నిన్న జరిగిన మన ప్రైవేట్ స్కూల్ అసోసియేషన్ మండపేట మండలం దానికి మన కరస్పాండెంట్ చిన్నారావు గారిని ప్రెసిడెంట్గా ఎన్నికైనందుకు మనందరి తరఫున కూడా ప్రత్యేక చిన్నసారికి ధన్యవాదాలు తెలియజేస్తున్నాను. థ్యాంక్ యూ సో మచ్ సార్. ఐ రిక్వెస్ట్ ఆల్ ద పేరెంట్స్, స్టూడెంట్స్, టీచర్స్ అండ్ గివ్ అ బిగ్ రౌండ్ ఆఫ్ అప్లాస్ టు అవర్ గెస్ట్ ఆఫ్ ఆనర్ శ్రీ చిండు శ్రీవర ప్రకాష్ గారికి. థ్యాంక్ యూ సో మచ్ సార్ for honoring this beautiful event and inspire our students with the words of your speech. Ika ento busy schedule annapudiki kuda adiganenne kaadu anukunta papa maatladalekapoyina kuda manandarni uddeshistu ee roju vachinatvanti our chief guest Shri Vegula Jogeshwar Rao gariki chiru memento satkaram gattiga mee andar kartal dantho inkokka sari gattiga. Thank you sir, thank you so much for spending a good amount of time with us. సో ఇక తదుపరి అందరూ చప్పట్లు కొడితే కానీ వాళ్ళు రారు, మీరేమో కొట్టరు గట్టిగా. థ్యాంక్ యూ. సో ఈసారి మన లక్కీ డిప్ విన్నర్ చెప్పేమంటారా, క్లాస్ 3 నుంచి జైజీత్ అట. వాళ్ళ పేరెంట్ పేరు శ్రీనివాస్ అండ్ మొబైల్ నెంబర్ 777-9 ఎండ్ అవుతుంది. సార్ ఎక్కడున్నా మీరు ఒకసారి హ్యాండ్ రైజ్ చేయండి, దగ్గరలో ఉంటే స్టేజ్ దగ్గరకు రావాల్సిందిగా కోరుకుంటున్నాం. సార్ ఎవరు సార్ పేరెంట్, హ్యాండ్ రైజ్ చేయొచ్చు. జైజీత్ శ్రీనివాస్ క్లాస్ 3
మొబైల్ నంబర్ ఎండ్స్ విత్ 777 9. థర్డ్ క్లాస్ గామా సార్, ఎవరన్నా ఉన్నారా ఇక్కడ? హ్యాండ్ ప్లీజ్ కమ్ ఫాస్ట్. డాడీ మమ్మీ లేకపోతే మీరు వచ్చేయండి ఫాస్ట్గా. జైజీత్, ఓకే. అండ్ ద నేమ్ ఇస్ జైజీత్ ఆఫ్ థర్డ్ గామా. ఐ రిక్వెస్ట్ ఆర్ బిలవ్ డాక్టర్ అలీ సర్ టు గివ్ అవే ద లక్కీ డే విన్నర్ 2 ప్రైజ్ టు ద పేరెంట్స్. ప్లీజ్ గివ్ అ బిగ్ రౌండ్ ఆఫ్ అప్లాజ్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ. ఉత్తర్తి సత్యనారాయణ మాధవ్, సెక్షన్ సి. ఉత్తుర్తి సార్, వీళ్ళు క్లాస్ రాలేదు. ఎం సత్యనారాయణ సి సెక్షన్ అని రాశారు. మాధవ్ తల్లిగారి పేరు ఉమాదేవి, కాలేరు గ్రామం నుంచి వచ్చారు. మొబైల్ నెంబర్ ఎండ్స్ విత్ 316 అండి. ఇక్కడే ఉన్నారా? సో గట్టిగా చెప్పట్లు. థ్యాంక్ యూ మ్యామ్, థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. ఇలాంటి అద్భుతమైనటువంటి సాంగ్తో మిమ్మల్ని అందరినీ ఆలరించడానికి వచ్చేస్తున్నారు మన ఎంపీఎస్ డాన్సర్స్. గివ్ దెమ్ ఎ బిగ్ రౌండ్ ఆఫ్ అప్లాజ్. థ్యాంక్ యూ సో మచ్. ప్రకీర్తి వాళ్ళ పేరెంట్స్ కూడా దగ్గర స్టేజ్ దగ్గరికి రావాల్సిందిగా కోరుతున్నా ఆఫ్ ది డే. అండ్ అందరూ మరొక్కసారి గట్టిగా మీ కర్తల ధ్వనులతో వారిని కంగ్రాచులేట్ చేస్తారని కోరుకుంటూ గట్టిగా చెప్పట్లు. థ్యాంక్ యూ సో మచ్ మ్యామ్, థ్యాంక్ యూ సో మచ్ సార్. అందరూ మీ యొక్క కర్తల ధ్వనులతో వాళ్ళని కంగ్రాచులేట్ చేస్తారని గట్టిగా చెప్పట్లతో థ్యాంక్ యూ అండ్ థ్యాంక్ యూ సో మచ్. ఇంకొక 1 మినిట్ లోపట్లే కొడతారు.